만약 똑바로 자는 것이 힘들다면 옆으로 누워서 자는 것을 택하는 것도 괜찮습니다. 근데 옆으로 누워서 자면 제일 안 좋은 자는 방법이라고 그러는데 똑바로 누워서 잘 수 없는 사람들이 있어요. 척추관 협착증이나 디스크 있는 사람들은 이렇게 바로 너무 눌리거든요. 바로 딱 누우면은 허리 통증이 너무 심해가지고. 코골이를 안 하려면 옆으로 누워 자는 게 좋은 방법이 안 돼. 근데 그러면 정상적인 사람한테 그래도 옆으로 누워 자는 거. 정상적인 사람은 제일 좋은 수면 자세는 앞을 봐야 된다고 얘기했잖아요. 네. 그게 가장 좋은 자세인데 네. 아예 본인이 이제 구조적인 문제가 있어가지고 수면 자체가 성립하지 않을 정도로 통증이나 이런 이제 뭐 숨을 쉬는 거기에 힘든 상황을 유발을 하는 거는 이거는 그러니까 잠자는 것 자체가 아예 안 되니까 이런 경우는 이제 옆으로 누워 자는 방법을 택하는 것도 괜찮은데 조건이 있어요. 이따가 나올 거예요. 그러니까 정 안 되면은 옆으로 누워 자라.